가정에서 기침 치료. 추운 날씨가 시작되면 많은 사람들이 춥고 불쾌한 현상을 직면합니다. 기침의 근은 수면을 방해하고 정상적으로 호흡하거나 말하기를 강력하게 불편함을 일으킬 수 있습니다. 또한 기침은 사람들의 위험이 더 큽니다. 공중에서 태과 함께 기침 동안 많은 병원체가 공중으로 떨어집니다. 현재까지 약국은 기침 치료를 위해 많은 다양한 약물을 제안했지만 상담 없이 적용하는 것이 좋습니다. 따라서 의사에게 도착할 수 있는 기회가 없는 경우 의사는 전통의학의 조리법으로 사용되며 집에서 치료할 수 있습니다. 오늘은 성인과 어린이 모두에게 매우 효과적인 가정 기침 치료제를 보여드리겠습니다.